ওই হাম ইবা ভাই, নাকত এন গরি ওয়ার্লিং গরি নাফা লাগাই দিয়ে দে। ঠিক তো হস, ও বইন ফুত। ঠিক তো হলি, বউ যেত্তে লাল মিক্কে দেইক্কো, বাঁলা হদুর ফালার না। আরে মানে মাত্তে চোগে জল জ্বলার। হামিনীর হতা ফুরি গেইয়ে গই। হামিনী অলা হদে হদ্দুর লেইক্কন, যেন মনে হয় লেখো, বলা দে। যেন মনে হয়। 2 সপ্তাহ ন অয়, এবেলা বউ ভাত খাইতে ঝাঁডা লই বই লই দে। চোখ ন ফাগাবি ও বইন ফুত। চোখ দুনুয়া লই মার্বেল খেইল্লাম দে, হামিনীর হতা খিয়াল গরিস। এসো। বুলন না হনো? ইয়ান আঁই অনাহাসি হইদ্দে, কিন্তু ইয়ান আসল না? বাস্তব। বড় বদনসিব আঁরাত্তে জমানা আই গেইয়ে গই। বিয়ে হডে আছে, বিয়ে তো গেইয়ে গই। বিয়ে বেগ্গুন ভাঁই গেইয়ে গই। আক্ত উদ্দো ছুডি গেইয়ে দে বউত আগে। এনে বউ লই ঘুরেদ্দে। আক্ত গেইয়ে গই দে বউত আগে, এইল্লা বউত বউ অল। তবুও সামাজিক ওয়াজ দে হোয়া ফরেদ্দে। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, আঁর রসুল পাকের স্ত্রী, যিবারে আঁর নুরুন্নবী আরবের গ্র্যান্ড মুফতি বুলি হইয়ে। এদুয়া জ্ঞানের ভান্ডার আছিল, কয়েক লক্ষ হাদিস মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহাত্তে কলবত মুখস্থ আছিল। আঁর নবীয়ে হদ্দে, হনো জটিল এবং কঠিন হনো ফতোয়াত তোঁয়ারা বাজি গেলে, তোঁয়ারা তোঁয়ারার মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহাত্তুন ফতোয়া লইত ফারিবা। সুবহানাল্লাহ বড় গরি হঅ না। আহা, লঙ্গরখানা। বাবুর্চি হইলাম দে। গাউছে পাকের যেদুয়া মুরিদান বেগ্গুন আল্লাহর অলি। খাজা গরিবে নওয়াজ রহমতুল্লাহ যেদুয়া মুরিদান বেগ্গুন আল্লাহর অলি। ও ফির যেন মুরিদ তেন, হ। ফির যেন মুরিদ তেন। আহা। বাবুর্চিয়ে হদ্দে 20 বছর থাই গেলাম গই। কিন্তু আঁই গাউছে পাক রাদিয়াল্লাহুরে খিয়াল গইল্লাম দে, উগ্গা অভাবী মানুষ আইলে ইতারে শিল্পপতি বানাই দে। বুইজ্জো? কিয়ার মাইয়াফুয়া বিয়া ন অইলে আত তুলিলে ক্লিয়ার অইয়ে। কিয়াত্তু ফোয়া ন অর আত তুলি দিয়ে ক্লিয়ার অই গিয়ে। যে যিয়ানল্লাই আইয়ে সমাধান। হনো উগ্গা সাধারণ মানুষ আইলে আল্লাহর অলি বানাই দে। আঁই এডে লঙ্গরখানাত বই বই কি গরিদ্দে, এইসব। 20 বছর গেইয়ে গই আঁর, আঁই গরিদ্দে কি? আজি গাউছে পাকরে হইয়ুম দে, আঁরে ন ফির বানাই দো, নইলে ফইসাআলা বানাই দো, এইসব। এইবার ইয়া লড়ি উইট্টে দে। হুজুররে হইয়ুম দে, নইলে ফির বানাই দো, নইলে ফইসাআলা বানাই দো। হদ্দে ফির সাব অইলে মাইনষে ঠ্যাং চিবিবো, আত চিবিবো, টিঁয়া দিবো, ফইসা দিবো। আঁই শান শওকত গরি থাইত ফাইজ্জুম। আর ফইসাআলা অইলে তার হোয়া ন ফরের। তই ইবা 20 বছর যেত্তে গাউছে পাক রাদিয়াল্লাহুর দরবারত থাইক্কে, হন টাইমত মানুষ বেশ আইয়ে, হন টাইমত হম থাকে, ইবাত্তু জানা নাই? ন মাতের দে। মানুষ যেত্তে হম, ইবা গামছাগান কেইলত বাঁধিয়া ভাই আল্লাহ শরীক গরি, গাউছে পাক রাদিয়াল্লাহু তাআলা আনহু হুজরা মুবারকত ঢুইক্কে। আসসালামু আলাইকুম ইয়া গাউছুস সাকালাইন। হুজুররে উগ্গা কি দিল? গাউছে পাক হদ্দে, কি খবর? তোর তো আজি ঢং ঢাক খারাপ। আজি তোর ঢং ঢাক খারাপ দের। কে ন দেখে? ন মাতের কা? ইবা গাউছুস সাকালাইন, ইমামুল আউলিয়া ন না? নজরতু ইলা বিলাদিল্লাহি জামআন কাহারদালাতিন আলা হুকমিত তিসালি। আসসালামাই। وعبد القادر المشهور اسمي وجدي صاحب العين الكمال. السلام. ইতে কিল্লাই আইস্যে ন জানন না? বেশি কম নেই। গাউসে পাক হদ্দে জানিলে আঁই ন মাতিলু, ইতে তো বারো কেনা। गौसुल आज़म मोहम्मद के प्यारे, गौसुल आज़म मोहम्मद के प्यारे, सब सारे वलियों के तुम सरकार हो, आज मुझ पे भी नज़रे करम हो, आज मेरा भी बेड़ा पार है। সুবহান। সে হঅ, কিল্লাই আইস্যোস? তুই মরি গেলে হনে রাঁধিবো? তুই মরি গেলে এহন হনে রাঁধিবো? তুই মরি গেলে হনে রাঁধিবো ইয়ান যেত্তান ফাইসালা আঁই লইয়ুম, তুই গেলে গই ফাইসালা আঁই লইয়ুম। বড় গরি হঅ। যা, আল্লার শরত। ইয়াত আইতারেন না? ইয়া আঁসি আঁসি মস্কারি গরি বাজি গেইয়ে দে। যা, আল্লার শরত। ইবা অবাই দোনর ভিতরে আঁডা শুরু গইল্লো। দোনর ভিতরে আঁডি আঁডি বাআদ্দি বাআরে হদ্দে, এহন বাড়িত যাইয়েরে যদি বউঅরে হই, আঁই গাউসে পাকর চঅরি ছাড়ি দি, বউও ঝাঁডা দি বেরগিবো। ও তোর মাথা লইরগি নি হনো? এত বড় ইমামুল আউলিয়ার দরবার ছাইরগিস মানে তুই অইলি বদনসিব। ঘরত তো ফাত্তা ফাইতাম ন। হুইক্কা যাইয়ুম? এমিক্কা যাইগই। হুইক্কা যাইগই? এমিক্কা যাইগই। আঁডা শুরু গইল্লো, আঁডের। দুনোটান টেটে বউত দূরে গেইয়ে গই, যাইতে যাইতে বিশ্ব রোডত গেইয়ে গই। অইছে হন নি? প্রত্যেক দেশত উগ্গা উগ্গা বিশ্ব রোড আছে তো। বিশ্ব রোডত যাই উগ্গা হাজুর গাছর নিচে বইস্যে। মাথা ঠিক গরি, ওলজোল অই গেইয়ে গই। মাথা ঠিক গরি। বাড়িত আঁরে হনে হইয়ে বাইক্কা হতা হইবাল্লাই, দুঁইরগার বাত্তুন উদ্দা মার্ডার অইয়ে। ফালতু হতা, আঁর উদ্দি শতান সুয়ার অইয়ে নি হনো। গাউসে পাকে তো আঁরে ফরান গেলে ডাইকতো না, আঁত্তু উজি ফুরি যা ফরিবো, আগে মাথা ঠান্ডা গরি। ঘরত যা যাইতো ন, ইক্কাও যা যাইতো ন। আহা। গাছ তলে বই লইলো, খাজুর গাছ নিচে। তে রাস্তা ইবাদি মানুষ আঁডা চলা ন গরের না? বিশ্ব রোড তো। কাফেলা, দলে দলে কি যাদ্দে? কাফেলা দল। ঘোড়াত গরি, উঁড়ত গরি, 20-50 জন, 60 জন, এইল্লা কি যার? কাফেলা অল যার। উগ্গা কাফেলা আইদ্দে বউত দূরত্তুন, অইন্য দেশত্তুন। অইন্য দেশত্তুন উগ্গা কি আইয়ের? ইতারা ঘোড়াত গরি, উঁড়ত গরি আইয়ের। ঘোড়ার উদ্দিত্তুন ইবারে খিয়াল গইরগে। ফুরানা মানুষ ইবারে কি গইরগে? খিয়াল গইরগে। ওডা খাজুর গাছর নিচে বই লইয়েনে মানুষরে চিনস নি চা চাই। একজনে হদ্দে, ইবারে আঁই চিন্নি। হদ্দে হডে? হদ্দে গাউসে পাক রাদিয়াল্লাহু তাআলা আনহুর লঙ্গরখানার ইবা খাদেম, বাবুর্চি। সুবহানাল্লাহ ন হইলে। অবাব, তইলে তো হত দামি মানুষ। গাউসে পাকর বাবুর্চি মানে দামি। গাউসে পাকর লই তো হতাবার্তা হই ন ফারি, ভালা গরি মানুষ বেগ্গুন ঢল। আঁরা যেত্তে অইন্য জাগাত যাইয়ুম, ইবার ঢাকত বইয়েরে এক্কানা মঞ্জিল গরি। কি গরি? বই। ইবার লই দুই চাইর হতা লাইম্মে। সালাম দিল। ওবা, অনরে চিনা চিনা লার, অনে হনো গাউসে পাক রাদিয়াল্লাহু তাআলা আনহুর বাবুর্চি না? হদ্দে অয়। আঁই গাউসে পাকর বাবুর্চি। বেগ্গুনে কি দে? ইতে হদ্দে গরিল, চঅরি গেইয়ে গইলে হইলে আরাম গইত্তি না। এনো মাথা ঠিক নাই। কমপক্ষে মন্নান অইলে ঠিক অক। বেগ্গুনে ইবারে কি রে? কদমবুসি গরের, সালাম গরের। হদ্দে অনর হনো টেনশনত আছো না? হদ্দে এইল্লা ঠারো না। আঁই হনো টেনশনত আছি। হদ্দে আলহামদুলিল্লাহ, আঁরা এন্ডে 50-60 জন মানুষ যেগুন কাফেলা গরির, আর এক দেশত যাইর। আলহামদুলিল্লাহ, আঁরা বেগ্গুন সচ্ছল ফরিবার। হঅ না, কি ফরিবার? সচ্ছল মানি? ফইসাওয়ালা। হদ্দে অনর হনো টিঁয়া ফইসার সমস্যা তাইলে আঁরা বেগ্গুনে অনরে টিঁয়া ফইসা দিত ফাইজ্জুম। হদ্দে দেরি কা গইত্তে লাইগ্গো? দেরি কা গইত্তে? ইতারা ধরত, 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 এক থলি টিঁয়া, বেগ্গুনে। ইবা হদ্দে, হন্দি তো জিন্দেগি যাইবো গই। ধরগুন গছি দঅ। আর উগ্গুয়া হদ্দে আঁই জমিদারর বেটা, আঁই সফরত বার অই, আঁর বাফর সিন্দুকত্তুন আঁই এক থলি স্বর্ণ লই। এক থলি কি লই? স্বর্ণ লই। দে এগ্গুয়া এগ্গুয়া গরিব মানুষ ফাইয়ুম, এক টুরা এক টুরা দিয়ুম। ইতার অভাব লাঘব অইবো। তো গাউসে পাক রাদিয়াল্লাহর খাদেমরে যেত্তে ফাই ফেলায়, গাউসে পাক তো কিচ্ছু ন লয়। ইবা হদ্দে তোরা আঁরে কি সাহায্য গরিবা, চোখ বন্ধ গইল্লে আল্লাহর জান্নাত দেখি। হদ্দে আঁর স্বর্ণর থইলা উয়া ইবারে দি ফেলাইলাম। ইতে হদ্দে বাপ, গাউসে পাক আঁরে হইয়ে দে, বারর জগতত বার অইলে হইত ফারিবি তোর হত দাম। রেজাল্ট আইয়ের না? এনে আমাদের গা? আহা। মনে মনে ভাবের দে গাউসে পাক, ঝাঁড়া দিবার গেইলো, অনরে আর ছাড়ন যাইতো ন। ঝাঁড়া ফুরুন দিবার গেইলো আর অনরে লাইন ফাই ফেলায়, এক থলি স্বর্ণ, এক থলি টিঁয়া। এডে জীবন ভর খাইলেও ফুরাইতো ন। উতারারে হদ্দে বাজি দোয়া গরি দি, ইয়া তো বলাই গিয়ে গই। তোঁয়ারারে দোয়া গরি দি, হুইক্কা যাইবি? এইসো। হদ্দে আঁরা এক দেশত্তুন আর এক দেশত ব্যবসার সফরে বার অই দে। গাউসে পাকর দরবারত যাইবে না? হদ্দে না, না, ইত্তের ন। হদ্দে তইলে তো বাইচ্চস। কারণ এনে গেলে তো লাগাই দিবি। মনে মনে ভাবের দে। তোঁয়ার বাবুর্চিরে বউত টিঁয়া দি। হদ্দে আল্লাহ শঅরত দোয়া গরি দি, ফিচ্ছে ন চাইয়ো, যঅ গই। দোয়া গরি দিল, কাফেলা গেইয়ে গই অ ভাই, ইবা তো ডলারে কলার বদলি গেইয়ে গই। যেনে স্বর্ণ, এনে টাকা। এদ্দুরত বাড়ি উজু। আঁডা শুরু গইল্লো, হদ্দে এগুন দিয়েরে এবেলা গাউসে পাকর দরবারত যাইয়ুম। বাড়িত যার দে এই টাইমত আঁডনর ফথ, গাড়ি ঘোড়া নাই, আঁডের। হদ্দুর যাই ক্লান্ত মিক্কা অই গেইয়ে, আবার গাছতলা আর উগ্গুয়াত যাইয়েরে বইস্যে, এক্কানা এক্কানা ঝিমার। ঝিমার দে এই টাইমত চোখ বন্ধ স্বপ্নত দেখের। আহা, কি দেখের দে? এ বাবুর্চি স্বপ্নত দেখের, কিয়ামত অই গিয়ে গই। আল্লাহর হদুয়া রহমতর ফেরেস্তা কিয়ামতর মাঠত দে ইবারে জুলুস গরি গরি জান্নাতত লই যাইবাল্লাই প্রস্তুত অই গিয়ে গই। হায়, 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 হায়। কিয়ামত অই গিয়ে গই, ইবা হাইল্লে বেয়াগ্গুনে ফরিচয় দের দে, ইবা হুজুরে গাউসে পাক রাদিয়াল্লাহর বাবুর্চি। হুজুর আইয়্যে না? হ্যাঁ, তকবির দঅ না, সুন্দর গরি। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। আহলে সুন্নাত ওয়াল জামাত। জিন্দাবাদ, জিন্দাবাদ। ইন্দি, ইন্দি। ইন্দি আইয়ুন, ইন্দি আইয়ুন। ইন্দি কুয়াইশা দে। মারহাবা কঅ। মারহাবা, মারহাবা। বহুত দিন বাদ। আল্লাহ। মারহাবা কঅ। মুজাহিদ, সুন্নিয়তর মুজাহিদ। মারহাবা। বড় গরি কঅ, মারহাবা। সুন্নিয়তর রৌনক, সারা বাংলাদেশ আলোড়ন জাগানো একজন বক্তা, মুজাহিদে মিল্লাত, মোনাজারায়ে আহলে সুন্নত। কঅ, মুজাহিদে মিল্লাত, মোনাজারায়ে আহলে সুন্নত, আল্লামা মাহবুবুল হক নূরে বাংলা সাহেব মাদ্দাজিল্লুহুল আলী। মারহাবা কঅ। বড় গরি। উন্নত বড় গরি। এডে আঁরার তাফস নাই। ইয়ান শুরু গইত্তে হই দিলাম। হুজুর হজন? শুরু গইত্তে হইগি। উগ্গুয়া জাহাঙ্গীর হুজুর, উগ্গুয়া নূরে বাংলা হুজুর, আর উগ্গুয়া আঁরার আবুল কালাম বয়ানি হুজুর। এডে আঁরাত্তে সান নাই। মিডল আলসি ন। দড়ি মাছ না ছুঁই ফানি, মিডল আলসি ওয়াজ কালামে উন আঁরাত্তে নাই। যে টাইমত যিয়ান দরকার, এই টাইমত আঁরা ইয়ান দঅদে, নুন মরিচ দঅদে দিয়েরে যাই গই দি। হনে মারিবো, হনে হাডিবো, এগুন চাইবার হনো টাইম নাই। বাতেলর সাথে কুনু আপোষ নাই, আঁরার নাই। আঁরারে যে যিয়ান কইবো কউক, কত মানুষ কত বেডি মারিবো, আরে জিন্দা তাইলে নিন্দা তাইবো, জিন্দা তাইলে নিন্দা তাইবো, আরে মরি গেলে দুশমনও প্রশংসা গরে। এগুন লই আঁরার হনো ফরোয়া নাই। আঁরা মিডিয়া সুন্নি ন, আঁরা যিয়ান হোয়া ফরে, মিডিয়া সুন্নি মানি ইবা মুনাফেক। এইসব লাইয়ো ন, ফেরগো ন, ইতে বউত বড় যারগো। ন বুঝো, মিডিয়া সুন্নি অইলদে বড় মুনাফেক। ইবা বেশি খতরা। এইসব মা খাওন নি? বউত জনে, বউত বাতেল অলে হদে হুজুর ইবা গাইল ন দে। হুজুর ইবা বড় হতা আঁরারে ন হয়, ইবারে দঅ দঅ। হুজুর ইবা বড় হতা আঁরারে ন হয়, ইবারে দঅ দঅ। তার মানি, ইবা মোনাফেকর লই যেত্তে লাইন লই ফেলাইয়ে, মোনাফেকে যেত্তে ইবার প্রশংসা গরের, বুঝিবা তে ইবাত্তে মোনাফেকর খাসিয়ত আই গিয়ে গই। ইবা হক হতা হইতো ন। হক হতা ইবা হইতো ন। হক হতা ইবা হইবো জান ফরান দিয়েরে। যেই যেই ক্রিটিক্যাল জাগাত এই নূরে বাংলা হুজুর যার, আঁরা যেই যেই জাগা অলত গেই, আরে বাপ রে বাপ। উনত্তুন ফেরা ফাই দিলে জাগা ন। তো কিন্তু জাগা ইয়ানত যাইয়েরে মিডল আর যে ওয়াজ নাই, ওয়াজ আঁরার গুন দঅ গরিয়েরে আই গিয়ে গই। এক্কান বড় গরি হঅ না। ঠিক নে? ইয়াল্লাই সুন্নিয়তর হক হতা হইন্না আলেম ইবারে মহব্বত গরিবা, ইবাল্লাই দোয়া গরিবা, আল্লায় জান মাল জান হেফাজত গরে। ইবাল্লাই দোয়া গরিবা, ইবারে মহব্বত গরিবা। বউত জনত্তু খারাপ লাইবো, তিতামিক্কা লাইবো, মস্কারি লাইবো। হদে নূরে বাংলা হুজুর গাইল দে। নূরে বাংলা গাইল দে দে ন। হেফাজতের ইসলামের আমির মুহিবুল্লাহ বাবুনগরী, ওই কুষ্টিয়ার ছুরি মাছ, বুঝছো? কুষ্টিয়ার ছুরি মাছ হারামজাদা ইবারে ডাইক্কেরে ডাইরেক্ট খানকির ফোয়া। তোঁয়ারা মনে গরো দে খালি নূরে বাংলা হুজুরে খালি গাইল দে বিলে হইবা, গাইল আঁরা দিতে ন, লোট লইন ন ফাইল্লে, নূর রসুল পাকর লই বিয়াদবি গইল্লে, সাহাবায়ে কেরামর লই বিয়াদবি গইল্লে, অলি আল্লাহর লই বিয়াদবি গইল্লে, শুধু সুন্নি অলে বড় হতা হদে ন, তারার গুনে পর্যন্ত তারারে খানকির ফোয়া ডাইকতে বাধ্য অইয়ে, ঠিক নে? কি ভুল হইলাম ফাল্লা? এই গাইল আঁরা দিই দে না, মহিবুল্লাহ বাবুনগরী ন দে? ওই ছুরি মাছরে, কুষ্টিয়া ভার্সিটির মাল। ভার্সিটির মাল। আমার মায়ান মাল অইয়ে দে ভাই, টুলত বক্তৃতা দের দে নাচি নাচি। হদে 18 কোটি মানুষ ভোট দিলে নামাজর সোয়াব অই যাইবো গই। অ ভাই, বেনামাজি অলে এন খুশি অইয়ে দে। হদে বাজি উগ্গা মারি তেলে জীবনর কাম শেষ। হত্তর হারামজাদা ইতে চিন্তা গইত্তে। হত্তর হারামজাদা। ইবা আঁরার তাহেরিরে লইয়েরে মস্কারি গরি, মুফতি গিয়াসউদ্দিন তাহেরিরে মস্কারি গরে দে, হদে তাহেরি যদি একটা দাখিলের সার্টিফিকেট দেখাইতে পারে, আমি জীবনে ওয়াজ করব না। তাহেরি যদি একটা দাখিলের সার্টিফিকেট দেখাইতে পারে, আমি জীবনে ওয়াজ করব না। তাহেরি ভাই, ইবা তাহেরি, ইবা দাখিল, আলিম, ফাজিল, কামিল, সবগুলো যখন ফার্স্ট ক্লাস দেখাইলো, দেখ মোনাফেকের ওয়াজ চলের। উনি এত্তর মোনাফেক। বুঝছন না মাতার কা? উনি এত্তর মোনাফেক। ভুল কইলাম না? ভুল কইনি? উনর কথার কাজে মিল আছে না? কথার কাজে উনর হনো মিল আছে না? হনো মিল নেই। হনো মিল নেই। তুই আল্লাহ সুন্নি অলরে মহব্বত গরো। আশেকে রসুল আলেম অলরে মহব্বত গরো। এডে হক কথা কইন্যা মৌলভী বেগ্গুন ন। হক কথা আল্লাহ এত্তুন বাঁচি লই ফেলিবো কদুয়ারে। আল্লাহ আঁরারে বুঝিবার তৌফিক দওক। তই দোয়া গরিবেন দে আল্লাহ যেন জানমাল হেফাজত গরে। সুন্নি আলেম অল, দাড়ি টুপি ফাগড়ি বেগ্গুন তাইবো, ভিতরে ইমান খাই ফেলিবো দে বাতেল অলে। ইয়াল্লাই ইমানরে তাজা গরিবেল্লাই, মদিনার ফোকাস গলাইবেল্লাই এরকম নূরে বাংলার দরকার আছে। এরকম বয়ানি হুজুরর দরকার। উন নামাজ একা। দাড়ি টুপির নাম ইমান ন, উন আমল। দাড়ি টুপির নাম ইমান ন, এগুন আমল। ইমান কি? ইমান অইলদে হুব্বে রসুল। আঁর নবীর মহব্বত, জানত্তুন যে দয়াল নবীরে মহব্বত গইর্গে, আলে রসুলরে মহব্বত গইর্গে, অলিয়ে কেরামরে মহব্বত গইর্গে, ইবা এক লম্বর ইমানদার। এইল্লা দাড়ি টুপি, ফাগড়ি, ও ভারতর শিখ অলত্তু আছে। ভারতত গেলে শিখ অলর এক এক ফাগড়ি, দাড়ি দেইলে লু ফাতার গই যাইবো গই। দাড়ি টুপির নাম ইমান ন, জানত্তুন দয়াল নবীরে ভালোবাসার নাম। বড় গরি কও না। ইমান। তই আঁর ভাইয়েরে আঁই ধন্যবাদ জানাই, আলহামদুলিল্লাহ। সুন্নিয়তর পথে আঁরা হারদম হারক্ত প্রতিবাদ গরি যাইর। হারদম ঘরত থাকক, বাহারত থাকক, হনো এক্কান দেশর অরাজকতা আইলে সঙ্গে সঙ্গে ইয়ানর প্রতিবাদ গরি। ঠিক নে? অবা কও না? তো ভাই অল, মুরব্বি অল, সুন্নিয়তর পথে মতে তাইবে। যার দ্বারা মাজার রক্ষা অইবো, খানকা রক্ষা অইবো, দেশর মানুষ রক্ষা ফাইবো, মসজিদ রক্ষা ফাইবো, মসজিদত পর্যন্ত আগুন লাগাই দিতে। এত বড় নাকৃষ্ট মানুষ অল, এগুনত্তুন যেন দেশ হেফাজত গরে, আল্লাহ সেই তৌফিক দান গরক। আর এক্কানা বড় গরি কও। আর বিশেষ গরি গৌস পাক রদিয়াল্লাহর বাবুর্চি, ঘরত যাইয়েরে বউঅরে হদ্দে, শোন, ন বুঝিল টিঁয়া। আঁই গাউছে পাকর দরবারত যাইর গই, আঁরে আশা ন গরিস, আঁরে ঝাঁডা দিবার গেলে এডে থাইক্কুম। যাইয়েরে গাউছে পাক রদিয়াল্লাহু দরবারত গেইয়ে, "আসসালামু আলাইকুম ইয়া গাউছে পাক", কদমত ফরি গিয়ে। হদ্দে সালাম দঅদ্দে, হদ্দে ঝাঁডা দিবার গেলে আঁই অনরে আর ছাড়াছাড়ি নাই। হদ্দে টিঁয়ার বস্তা হডে? দয়াল নবী বহু দূরে, লোহিত সাগরের তীরে, মদিনার ওই সোনার ঘরে, মদিনার ওই সোনার ঘরে আছেন তিনি সর্বদাই। পাইলে নিরালাই গো নবী, পাইলে নিরালাই, পাইলে নিরালাই গো নবী, পাইলে নিরালাই। দুই কদমে চুমু খাব। ওই হামিনী বেবাই নাকত এন গরি ওয়ার্লিং গরি নাফা লাগাই দিয়ে দে। ঠিক তো হস? ও বইন ফুত, ঠিক তো হলি। বউ যেত্তে লালমিক্কে দেইক্কোস, বাঁলা হদুর ফালার না। আরে মানে মাত্তে চোগে জল জ্বলার। হামিনীর হতা ফুরি গেইয়ে গই। হামিনঅলা হদ্দে হদ্দুর লেইক্কন যেন মনে হয় লাগো। বউলা দে। যেন মনে হয়। 2 সপ্তাহ ন অয়, এবেলা বউ ভাত খাইতে ঝাঁডা লই বই লই দে। চোখ ন ফাগাবি ও বইন ফুত। চোখ দুনুয়া লই মার্বেল খেইল্লাম দে, হামিনর হতা খিয়াল গরিস। বুইজ্জো? ভুলন না হনো? ইয়ান আঁই অনায়াসে হইদ্দে, কিন্তু ইয়ান আসল না? বাস্তব। বড় বদনসিব আঁরাত্তে জমানা আই গেইয়ে গই। বিয়ে হডে আছে, বিয়ে তো গেইয়ে গই। বিয়ে বেগ্গুন ভাঁই গেইয়ে গই। আক্ত উদ্দো ছুডি গেইয়ে দে বউত আগে। এনে বউ লই ঘুরেদ্দে। আক্ত গেইয়ে গই দে বউত আগে, এইল্লা বউত বউ অল। তবুও সামাজিক ওয়াজ দে হোয়া ফরেদ্দে। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, আঁর রসুল পাকর স্ত্রী, যিবারে আঁর নুরুন নবী আরবের গ্র্যান্ড মুফতি বুলি হইয়ে। এদুয়া জ্ঞানর ভান্ডার আছিল, কয়েক লক্ষ হাদিস মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহাত্তে কলবত মুখস্থ আছিল। আঁর নবী হদ্দে, হনো জটিল এবং কঠিন হনো ফতোয়াত তোঁয়ারা বাজি গেলে তোঁয়ারা তোঁয়ারার মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহাত্তুন ফতোয়া লইত ফারিবা। সুবহানাল্লাহ বড় গরি হঅ না। আহা, লঙ্গরখানা। বাবুর্চি হইলাম দে। গাউছে পাকর যেদুয়া মুরিদান বেগ্গুন আল্লাহর অলি। খাজা গরিবে নওয়াজ রহমতুল্লাহ যেদুয়া মুরিদান বেগ্গুন আল্লাহর অলি। ও ফির যেন মুরিদ তেন, হ। ফির যেন মুরিদ তেন। আহা। বাবুর্চিয়ে হদ্দে 20 বছর থাই গেলাম গই। কিন্তু আঁই গাউছে পাক রাদিয়াল্লাহুরে খিয়াল গইল্লাম দে, উগ্গা অভাবী মানুষ আইলে ইতারে শিল্পপতি বানাই দে। বুইজ্জো? কিয়ার মাইয়াফোয়া বিয়া ন অইলে আত তুইল্লে ক্লিয়ার অইয়ে। কিয়াত্তে ফোয়া ন অর আত তুলি দিয়ে ক্লিয়ার অই গিয়ে। যে যিয়ানল্লাই আইয়ে, সমাধান। হনো উগ্গা সাধারণ মানুষ আইলে আল্লাহর অলি বানাই দে। আঁই এডে লঙ্গরখানাত বই বই কি গরিদ্দে, এইসব। 20 বছর গেইয়ে গই আঁর, আঁই গরিদ্দে কি? আজি গাউছে পাকরে হইয়ুম দে, আঁরে ন ফির বানাই দো, নইলে ফইসাওয়ালা বানাই দো, এইসব। এইবার ইয়া লড়ি উইট্টে দে। হুজুররে হইয়ুম দে, নইলে ফির বানাই দো, নইলে ফইসাওয়ালা বানাই দো। হদ্দে ফির সাব অইলে মাইনষে ঠ্যাং চিবিবো, আত চিবিবো, টিঁয়া দিবো, ফইসা দিবো। আঁই শান শওকত গরি থাইত ফাইজ্জুম। আর ফইসাওয়ালা অইলে তার হোয়া ন ফরের। তই ইবা 20 বছর যেত্তে গাউছে পাক রাদিয়াল্লাহুর দরবারত থাইক্কে, হন টাইমত মানুষ বেশ আইয়ে, হন টাইমত হম থাকে, ইবাত্তুন জানা নাই? ন মাতের দে। মানুষ যেত্তে হম, ইবা গামছাগান কেইলত বাঁধি আবার আল্লাহ শরীফ গরি গাউছে পাক রাদিয়াল্লাহু তাআলা আনহু হুজরা মুবারকত ঢুইক্কে। আসসালামু আলাইকুম ইয়া গাউছুস সাকালাইন। হুজুররে উগ্গা কি দিল? গাউছে পাক হদ্দে, কি খবর? তোর তো আজি ঢক ঢাক খারাপ। আজি তোর ঢক ঢাক খারাপ দের। কেন ন দেখে? ন মাতর কা? ইবা গৌসুস সাকালাইন, ইমামুল আউলিয়া ন না? نظرت إلى بلاد الله جمعا كخردلة على حكم اتصال. السلام. وعبد القادر المشهور اسمي وجدي صاحب العين الكمال. السلام. ইতে কিল্লা আইস্যে ন জানন না? কিচ্ছু হঅর নি? গৌসে পাক তো জানিলে আঁই ন মাতিলে, ইতে তো বারো কেনা। غوث الاعظم محمد کے پیارے، غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ سبحان اللہ۔ সে হঅ কিল্লা আইস্যস? তুই মরি গেলে হনে রাঁধিবো? তুই মরি গেলে এহন হনে রাঁধিবো? তুই মরি গেলে হনে রাঁধিবো ইয়ান যেত্তান ফাইসালা আঁই লইয়ুম, তুই গেলে গই ফাইসালা আঁই লইয়ুম। বড় গরি হঅ। যা, আল্লাহ শরত। ইয়াত্তা ইত্তারে না? ইয়া আঁসি আঁসি মস্কারি গরি বাজি গেইয়ে দে। যা আল্লাহ শরত। ইবা ভাই দোনর ভিতরে আঁডা শুরু গইল্লো। দোনর ভিতরে আঁডি আঁডি বাআদ্দি বাআরে হদ্দে, এহন বাড়িত যাইয়েরে যুদি বউঅরে হই, আঁই গৌসে পাকর চঅরি ছাড়ি দি, বউও ঝাঁডা দি বের গিবো। ও তোর মাথা লইর গি নি হনো? এত বড় ইমামুল আউলিয়ার দরবার ছাড়ি গিয়স মানে তুই অইলি বদনসিব। ঘরত ফাত্তা ফাইতাম ন। হুইক্কা যাইয়ুম? এমিক্কা যাইগই। হুইক্কা যাইগই? এমিক্কা যাইগই। আঁডা শুরু গইল্লো, আঁডের। দুনোতা আঁইট্টে আঁইট্টে বউত দূরে গেইয়ে গই, যাইতে যাইতে বিশ্ব রোডত গেইয়ে গই। অইছে হন নি? প্রত্যেক দেশত উগ্গা উগ্গা বিশ্ব রোড আছে তো। বিশ্ব রোডত যাই উগ্গা খাজুর গাছর নিচে বইস্যে। মাথা ঠিক গরি, ওলজোল অই গেইয়ে গই। মাথা ঠিক গরি। বাড়িত আঁরে হনে হইয়ে বাইক্কা হতা হইবাল্লাই, দুঁইরগার বাত্তুন উদ্দা মার্ডার অইয়ে। ফালতু হতা, আঁত্তু আঁর উদ্দি শতান সুয়ার অইয়ে নি হনো। গৌসে পাকে তো আঁরে ফরান গেলে ডাইকতো না, আঁত্তু উজি ফুরি যা ফরিবো, আগে মাথা ঠান্ডা গরি। ঘরত যা যাইতো ন, ইক্কাও যা যাইতো ন। আহা। গাছ তলে বই লইলো, খাজুর গাছ নিচে। তে রাস্তা ইবাদি মানুষ আঁডা চলা ন গরের না? বিশ্ব রোড তো। কাফেলা, দলে দলে কি যার দে? কাফেলা দল। ঘোড়াত গরি, উঁডত গরি, 20-50 জন, 60 জন, এইল্লা কি যার? কাফেলা অল যার। উগ্গা কাফেলা আইদ্দে বউত দূরত্তুন, অইন্য দেশত্তুন। অইন্য দেশত্তুন উগ্গা কি আইয়ের? ইতারা ঘোড়াত গরি, উঁডত গরি আইয়ের। ঘোড়ার উদ্দিত্তুন ইবারে খিয়াল গইর্গে। ফুরানা মানুষ ইবারে কি গইর্গে? খিয়াল গইর্গে। ওডা খাজুর গাছর নিচে বই লইয়ে দে মানুষ চিনস নি চা চাই। একজনে হদ্দে ইবারে আঁই চিন্নি। হদ্দে হডে? হদ্দে গৌসে পাক রাদিয়াল্লাহু তাআলা আনহুর লঙ্গরখানার ইবা খাদেম। বাবুর্চি। সুবহানাল্লাহ ন হইলে। অভাব তইলে তো কত দামি মানুষ। গৌসে পাকর বাবুর্চি মানে দামি। গৌসে পাকর লই তো হতাবার্তা হই ন ফারি, ভালা গরি মানুষ বেগ্গুন ঢল। আঁরা যেত্তে অইন্য জাগাত যাইয়ুম, ইবার ঢাকত বইয়েরে এক্কানা মঞ্জিল গরি। কি গরি? বই। ইবার লই দুই চাইর হতা লাইম্মে। সালাম দিল। ওবা, অনরে চিনা চিনা লার, অনে হনো গৌসে পাক রাদিয়াল্লাহু তাআলা আনহুর বাবুর্চি না? হদ্দে অয়। আঁই গৌসে পাকর বাবুর্চি। বেগ্গুনে কি দে? ইতে হদ্দে গরি ল, চঅরি গেইয়ে গইলে হইলে আরাম গইত্তি না। এনো মাথা ঠিক নাই। কমপক্ষে মন্নান অইলে ঠিক অক। বিয়াগ্গুনে ইবারে কি রে? কদমবুসি গরের, সালাম গরের। হদে অনর হনো টেনশনত আছো না? হদে এইল্যা ঠার না। আঁই হনো টেনশনত আছি। হদে আলহামদুলিল্লাহ, আঁরা এন্ডে 50-60 জন মানুষ যেগুন কাফেলা গরির, আর এক দেশত যাইর। আলহামদুলিল্লাহ, আঁরা বেগ্গুন সচ্ছল ফরিবার। হঅ না, কি ফরিবার? সচ্ছল মানি? ফইসাওয়ালা। হদে অনর হনো টিঁয়া ফইসার সমস্যা তাইলে আঁরা বেগ্গুনে অনরে টিঁয়া ফইসা দিত ফাইজ্জুম। হদে দেরি কা গইত্তে লাইগ্গো? দেরি কা গইত্তে? ইতারা ধরত, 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 এক থলি টিঁয়া, বেগ্গুনে। ইবা হদে হন্দি তো জিন্দেগি যাইবো গই। ধর এগুন গছি দঅ। আর উগ্গুয়া হদে আঁই জমিদারর বেটা, আঁই সফরত বার অই, আঁর বাফর সিন্দুকত্তুন আঁই এক থলি স্বর্ণ লই। এক থলি কি লই? স্বর্ণ লই। দে এগ্গুয়া এগ্গুয়া গরিব মানুষ ফাইয়ুম, এক টুরা এক টুরা দিয়ুম। ইতার অভাব লাঘব অইবো। তো গাউসে পাক রাদিয়াল্লাহুর খাদেমরে যেত্তে ফাই ফেলায়, গাউসে পাক তো কিচ্ছু ন লয়। ইবা হদে তোরা আঁরে কি সাহায্য গরিবি, আঁই চোখ বন্ধ গইল্লে আল্লাহর জান্নাত দেখি। হদে আঁর স্বর্ণর থইলা উয়া আঁই ইবারে দি ফেলাইলাম। ইতে হদে বাফ, গাউসে পাক আঁরে হইয়ে দে, বারর জগতত বার অইলে হইত ফারিবি তোর হত দাম। রেজাল্ট আইয়ের না? এ ন মাতর কা? আহা। মনে মনে ভাবের দে গাউসে পাক, ঝাঁডা দিবার গেইলো, অনরে আর ছাড়ন যাইতো ন। ঝাঁডা ফুরুন দিবার গেইলো আর অনরে লাইন ফাই ফেলায়, এক থলি স্বর্ণ, এক থলি টিঁয়া। এডে জীবন ভর খাইলেও ফুরাইতো ন। উতারারে হদে বাজি দোয়া গরি দি, ইয়া তো বড় আই গিয়ে গই। তোঁয়ারারে দোয়া গরি দি, হুইক্যা যাইবি? এইসো। হদে আঁরা এক দেশত্তুন আর এক দেশত ব্যবসার সফরে বার অই দে। গাউসে পাকর দরবারত যাইবা না? হদে না, না, ইত্তেন ন। হদে তইলে তো বাইচ্চস। কারণ এনে গেলে তো লাগাই দিবি। মনে মনে ভাবের দে, তোঁয়ার বাবুর্চিরে বউত টিঁয়া দি। হদে আল্লাহর শঅরত দোয়া গরি দি, ফিচ্ছে ন চাইয়ো, যঅ গই। দোয়া গরি দিল, কাফেলা গেইয়ে গই অ ভাই, ইবা তো ডলারে কলার বদলি গেইয়ে গই। যেনে স্বর্ণ, এনে টাকা। এদ্দুরত বাড়ি যু আঁডা শুরু গইল্লো, হদে এগুন দিয়েরে এবেলা গাউসে পাকর দরবারত যাইয়ুম। বাড়িত যার দে এই টাইমত আঁডনর ফঁত, গাড়ি ঘোড়া নাই, আঁডের। হদ্দুর যে ক্লান্ত মিক্কা অই গেইয়ে, আবার গাছতলা আর উগ্গুয়াত যাইয়েরে বইস্যে, এক্কানা এক্কানা ঝিমার। ঝিমার দে এই টাইমত চোখ বন্ধ স্বপ্নত দেখের। আহা, কি দেখের দে? এ বাবুর্চি স্বপ্নত দেখের, কিয়ামত অই গিয়ে গই। আল্লাহর হদুয়া রহমতর ফেরেস্তা কিয়ামতর মাঠত দে ইবারে জুলুস গরি গরি জান্নাতত লই যাইবাল্লাই প্রস্তুত অই গিয়ে গই। হায়, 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 হায়। কিয়ামত অই গিয়ে গই, ইবা হাইল্যা বেয়াগ্গুনে ফরিচয় দের দে, ইবা হুজুর গাউসে পাক রাদিয়াল্লাহুর বাবুর্চি। হুজুর আইয়্যে না? হ্যাঁ, তকবির দঅ না, সুন্দর গরি। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। আহলে সুন্নাত ওয়াল জামাত। জিন্দাবাদ, জিন্দাবাদ। ইন্দি আইয়ুন, ইন্দি আইয়ুন। ইন্দি কইস্যা দে। মারহাবা কঅ। মারহাবা, মারহাবা। বহুত দিন বাদ। আল্লাহ। মারহাবা কঅ। মুজাহিদ, সুন্নিয়তর মুজাহিদ। মারহাবা। বড় গরি কঅ, মারহাবা। সুন্নিয়তর রৌনক, সারা বাংলাদেশ আলোড়ন জাগানো একজন বক্তা, মুজাহিদে মিল্লাত, মোনাজারায়ে আহলে সুন্নত। কঅ, মুজাহিদে মিল্লাত, মোনাজারায়ে আহলে সুন্নত, আল্লামা মাহবুবুল হক নূরে বাংলা সাহেব মাদ্দাজিল্লুহুল আলী। মারহাবা কঅ। বড় গরি। ন তো বড় গরি। এডে আঁরার তাফস নাই। ইয়ান শুরু গইত্তে হই দিলাম। হুজুর হজন? শুরু গইত্তে হইর্গি। উগ্গুয়া জাহাঙ্গীর হুজুর, উগ্গুয়া নূরে বাংলা হুজুর, আর উগ্গুয়া আঁরার আবুল কালাম বয়ানি হুজুর, এডে আঁরাত্তে সান নাই। মিডাল আলসি ন। দড়ি মাছ না সুইফানি, মিডাল আলসি ওয়াজ কালাম এগুন আঁরাত্তে নাই। যে টাইমত যিয়ান দরকার, এই টাইমত আঁরা ইয়ান দঅদে, নুন মরিচ দঅদে দিয়েরে যাই গই দে। হনে মারিবো, হনে হাডিবো, এগুন চাইবার হনো টাইম নাই। বাতেলর সাথে কুনু আপোষ নাই, আঁরার লই নাই। আঁরারে যে যিয়ান কইবো কউক, কত মানুষ কত বেডি মারিবো, আরে জিন্দা তাইলে নিন্দা তাইবো, জিন্দা তাইলে নিন্দা তাইবো, আরে মরি গেলে দুশমনও প্রশংসা গরে। এগুন লই আঁরার হনো ফরোয়া নাই। আঁরা মিডিয়া সুন্নি ন, আঁরা যিয়ান হোয়া ফরে, মিডিয়া সুন্নি মানি ইবা মোনাফেক। এসো। লাইয়ন ফেরগো ন, অইতে বউত বড় যারগো। ন বুঝো, মিডিয়া সুন্নি চলতে বড় মোনাফেক। ইবা বেশি খতরা। এসো মা খাওন নি? বউত জনে, বউত বাতেল অলে হদ্দে, হুজুর ইবা গাইল ন দে। হুজুর ইবা বড় হতা আঁরারে ন হয়, ইবারে দঅ দঅ। বুঝছো? হুজুর ইবা বড় হতা আঁরারে ন হয়, ইবারে দঅ দঅ। তার মানি, ইবা মোনাফেকর লই যেত্তে লাইন লই ফেলাইয়ে, মোনাফেকে যেত্তে ইবার প্রশংসা গরের, বুঝিবা তে ইবাত্তে মোনাফেকর খাইসিয়ত আই গেইয়ে গই। ইবা হক হতা হইতো ন। হক হতা ইবা হইতো ন। হক হতা ইবা হইবো, জান ফরান দিয়েরে। যেই যেই ক্রিটিক্যাল জাগাত এই নূরে বাংলা হুজুর যার, আঁরা যেই যেই জাগা অলত গেই, আরে বাপ রে বাপ। উনত্তুন ফেরা বাই দিলে জাগা ন। তো কিন্তু জাগা ইয়ানত যাইয়েরে মিডাল আলসি ওয়াজ নাই। ওয়াজ আঁরার গুন দঅদে গরিয়েরে আই গেই গই দে। এক্কা বড় গরি কও না। ঠিক নে? ইয়াল্লাই সুন্নিয়তর হক হতা হইন্না আলেম ইবারে মহব্বত গরিবা, ইবাল্লাই দোয়া গরিবা, আল্লায় জান মাল যেন হেফাজত গরে। ইবাল্লাই দোয়া গরিবা, ইবারে মহব্বত গরিবা। বউত জনত্তু খারাপ লাইবো, তিতামিক্কা লাইবো, মস্কারি লাইবো। হদ্দে নূরে বাংলা হুজুর গাইল দে। নূরে বাংলা গাইল দে দে ন। হেফাজতুল ইসলামের আমির মুহিবুল্লাহ বাবুনগরী, ওই কুষ্টিয়ার ছুরি মাছ, বুঝছো? কুষ্টিয়ার ছুরি মাছ হারামজাদা ইবারে ডাইক্কেরে ডাইরেক্ট খানকির ফোয়া। তোঁয়ারা মনে গরো দে খালি নূরে বাংলা হুজুরে খালি গাইল দে বিলে কইবা, গাইল আঁরা দিতে ন, লোট লইন ন ফাইল্লে, নূর রসুল পাকর লই বিয়াদবি গইল্লে, সাহাবায়ে কেরামর লই বিয়াদবি গইল্লে, অলি আল্লাহর লই বিয়াদবি গইল্লে, শুধু সুন্নি অলে বড় হতা হদে ন, তারার গুনে পর্যন্ত তারারে খানকির ফোয়া ডাইকতে বাধ্য অইয়ে, ঠিক না? কি ভুল কইলাম ফাল্লা? এই গাইল আঁরা দিই দে না, মহিবুল্লাহ বাবুনগরী ন দে? ওই ছুরি মাছরে, কুষ্টিয়া ভার্সিটির মাল। ভার্সিটির মাল। আমার মায়ান মাল অইয়ে দে ভাই, টুলত বক্তৃতা দের দে নাচি নাচি। হদ্দে 18 কোটি মানুষ ভোট দিলে নামাজর সোয়াব অই যাইবো গই। অ ভাই, বেনামাজি অলে এন খুশি অইয়ে দে। হদ্দে বাজি উগ্গা মারি তেলে জীবনর কাম শেষ। হত্তর হারামজাদা ইতে চিন্তা গইত্তে। হত্তর হারামজাদা। ইবা আঁরার তাহেরিরে লইয়েরে মস্কারি গরিবি, মুফতি গিয়াসউদ্দিন তাহেরিরে মস্কারি গরে দে, হদ্দে তাহেরি যদি একটা দাখিলের সার্টিফিকেট দেখাইতে পারে, আমি জীবনে ওয়াজ করব না। তাহেরি যদি একটা দাখিলের সার্টিফিকেট দেখাইতে পারে, আমি জীবনে ওয়াজ করব না। তাহেরি ভাই, ইবা তাহেরি, ইবা দাখিল, আলিম, ফাজিল, কামিল, সবগুলো যখন ফার্স্ট ক্লাস দেখাইলো, দেখ মোনাফেকের ওয়াজ চলের। উনি এত্তর মোনাফেক। বুঝছন না মাতার কা? উনি এত্তর মোনাফেক। ভুল কইলাম না? ভুল কইনি? উন হতার কাজে মিল আছে না? হতার কাজে উনর হনো মিল আছে না? হনো মিল নাই। হনো মিল নাই। তুই আল্লাহ সুন্নি অলরে মহব্বত গরো। আশেকে রসুল আলেম অলরে মহব্বত গরো। এডে হক হতা কইন্যা মলই বেগ্গুন ন। হক হতা আল্লাহ এত্তুন বাঁচি লই ফেলিবো হদুয়ারে। আল্লাহ আঁরারে বুঝিবার তৌফিক দঅক। তো দোয়া গরিবেন দে আল্লাহ যেন জানমাল হেফাজত গরে। সুন্নি আলেম অল, দাড়ি টুপি ফাগড়ি বেগ্গুন তাইবো, ভিতরে ইমান খাই ফেলিবো দে বাতেল অলে। ইয়াল্লাই ইমানরে তাজা গরিবেল্লাই, মদিনার ফোকাস গলাইবেল্লাই এরকম নূরে বাংলার দরকার আছে, এরকম বয়ানি হুজুরর দরকার। উন নামাজে কা? দাড়ি টুপির নাম ইমান ন, উন আমল। দাড়ি টুপির নাম ইমান ন, এগুন আমল। ইমান কি? ইমান তো হুব্বে রসুল। আঁর নবীর মহব্বত, জানত্তুন যে দয়াল নবীরে মহব্বত গইর্গে, আলে রসুলরে মহব্বত গইর্গে, অলিয়ে কেরামরে মহব্বত গইর্গে, ইবা এক লম্বর ইমানদার। এইল্যা দাড়ি টুপি, ফাগড়ি, ও ভারতর শিখ অলত্তু আছে। হন নি? ভারতত গেলে শিখ অলর এক এক ফাগড়ি, দাড়ি দেইলে লু ফাতার গই যাইবো গই। দাড়ি টুপির নাম ইমান ন। জানত্তুন দয়াল নবীরে ভালোবাসার নাম? বড় গরি হঅ না। ইমান। তই আঁর ভাইয়েরা, আঁই ধন্যবাদ জানাই, আলহামদুলিল্লাহ। সুন্নিয়তর পথে আঁরা হারদম হারক্ত প্রতিবাদ এগুন গরি যাইর। হারদম ঘরত থাকক, বাহারত থাকক, হনো এক্কান দেশর অরাজকতা আইলে সঙ্গে সঙ্গে ইয়ানর প্রতিবাদ গরি। ঠিক নে? অবা হঅ না? তো ভাই অল, মুরব্বি অল, সুন্নিয়তর পথে মতে থাইবা। যার দ্বারা মাজার রক্ষা অইবো, হানকা রক্ষা অইবো, দেশর মানুষ রক্ষা ফাইবো, মসজিদ রক্ষা ফাইবো, মসজিদত ফইজ্জন্ত আগুন লাগাই দেদ্দে। এত বড় নাকৃষ্ট মানুষ অল। এগুনত্তুন যেন দেশ হেফাজত গরে, আল্লায় সেই তৌফিক দান গরক। আর এক্কানা বড় গরি হঅ। আর বিশেষ গরি গৌসে পাক রদিয়াল্লাহুর বাবুর্চি ঘরত যাইয়েরে বউরে হদ্দে, শোন, ন বুঝিল টিঁয়া, আঁই গৌসে পাকর দরবারত যাইর গই, আঁরে আশা ন গরিস, আঁরে ঝাঁডা দিবার গেলে এডে থাইক্কুম। যাইয়েরে গৌসে পাক রদিয়াল্লাহুর দরবারত গেইয়ে, আসসালামু আলাইকুম ইয়া গৌসে পাক, কদমত ফরি গিয়ে। হদ্দে সালাম দঅদ্দে, হদ্দে ঝাঁডা দিবার গেলেও আঁই অনরে ছাড়া ছাড়ি নাই। হদ্দে টিঁয়ার বস্তা হডে? তীরে দয়াল নবী বহু দূরে, লোহিত সাগরের তীরে, মদিনার ওই সোনার ঘরে, মদিনার ওই সোনার ঘরে আছেন তিনি সর্বদাই। পাইলে নিরালাই গো নবী, পাইলে নিরালাই, পাইলে নিরালাই গো নবী, পাইলে নিরালাই। দুই কদমে চুমু খাব।